ไก่ อันนี้สาด ต้องสาดน้ำซุมื้อเด้อนี่ สายสาดมันอยู่ในนี่ เออ สาดซุมื้อบ่ บ่ เพราะว่า ก็สาดซุมื้อ แม่นบ่ สายมัน ฮะ อันนี้สายสาดมัน อ่ะ เออ ถือไว้ มันต้องสาดซุมื้อบ่ เดี๋ยวให้น้องเพิ่นอยู่นำสาด เพิ่นสาดให้ก็ได้ดอก เออ ต้องสาดซุมื้อบ่ ใส่แบตเบิดก็สาดนั่นแหล้ว โอ้ย ข้อยผู้เดียวมันสิบ่เปลืองปานใดดอก โอ้ เฮือน มีคนเฮ็ดมาให้เฮือนใหม่บ่นี่ เออ แต่กี้คือจั่งเฮือนหลังสูงๆ อยู่ แน่ๆ บ่ไป ความลับออกก็ได้บาดนี้ บ่แม่น เขาถ่ายรูปไปให้เบิ่ง บ่ ธนพลน่ะ ลาวกับไอ้ผู้ใดดอกลงมาแต่กี้ ลาวมาถ่ายรูปไปให้ ส่ง อันนี้เฮ็ดใหม่นี่ ส่งไปให้เบิ่ง นั่งนี่ล่ะ สิไปไสล่ะ บ่ สิเปิดให้เบิ่ง อ๋อ บ่เปิดดอก นั่งนี่ล่ะ บ้าน เพิ่นจะ เพิ่นว่าบ้านสร้างใหม่สวยงาม เพิ่นถาม เออ ห้องน้ำเขาก็มาเฮ็ดให้บ่นี่ บ่ ห้องน้ำเก่า ห้องน้ำนี่บ่ เออ เออ นี่แหละ ประมาณนี้แหละ เออ รอบๆ เฮือนพี่เก๋ แต่กี้มันอยู่นี่บ่แม่นบ่ อ๋อ พื้นที่ อันนี้คือพื้นที่บ้านหลังเก่า เพิ่นม้างลงอะนะ นี่ห้องน้ำ พื้นที่บ้านหลังเก่าเพิ่น เอื้อยนอนไสซั่น นี่เพิ่นเฮ็ดใหม่ๆ นี่ นี่บ่ เอื้อยนอนก็นอนอยู่นี่บ่ อ๋อ ขออนุญาตเด้อ เบิ่งโลดนี่ เออ นี่ นี่ห้องนอนเพิ่น อันนั้นเพิ่นนอนพุ้น เออ นี่ อ๋อ นี่ทางในนอนคนละหม่อง มีตู้เย็นนำ เดือนนี้ค่าช่างเพิ่นก็เอาอยู่เด้ ค่า ค่าเหล้าเพิ่นเด้ ค่าช่าง เป็นไงบ้านสร้างใหม่ อันนี้ห้องพี่เก๋บ้านนี้ เออ วิทยุก็มี วิทยุแล้วมันอัน เออ วิทยุนี่ว่าฟังรายการท่านทนายเนาะ เออ นี่ภายในของเพิ่น มันสิตายแน่บ่ตายแน่ก็ช่างมันเถาะ อ่ะ ประมาณนี้แหละครับ ตอนนั้น ค่ะ แล้วยามสิไปก็ล็อกกุญแจ เดี๋ยวสิไปหาหมอแล้ววันที่ 17 นี่